హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు హెల్త్ ఆన్లైన్. కఫంతో దగ్గు త్వరగా నయమవుతుంది, కానీ పొడి దగ్గు వెంటాడటం త్వరగా వదలదు. బాధాకర సన్నివేశంలో నొప్పి, మంట మొదలవుతుంది. మీకు కూడా పొడి దగ్గు సమస్య ఉంటే మరియు రికవరీ పేరు తీసుకోకపోతే మీరు తప్పక కొన్ని ఇంటి నివారణలు ప్రయత్నించాలి. వాతావరణ పరిస్థితులు మారుతూ ఉంటాయి. ప్రస్తుతం శీతాకాలం ప్రారంభమైనది. వాతావరణంలో చలి కారణంగా పగటిపూట ఉదయం మరియు సాయంత్రం వేడి తేలికపాటి ఉంటుంది. అటువంటి పరిస్థితుల్లో ప్రజలు తరచుగా దగ్గు, జలుబు, గొంతు నొప్పి, జ్వరం మొదలైన వాటితో బాధపడుతుంటారు. కొంతమందికి దగ్గు వచ్చే అవకాశం ఎక్కువగా ఉంటుంది. కఫంతో దగ్గు ఇప్పటికీ త్వరగా నయమవుతుంది, కానీ పొడి దగ్గు త్వరగా తగ్గదు. ఇది ఎక్కువ రోజులు బాధిస్తుంది. ఈ సమయంలో ఎక్కువగా నొప్పి, మంట మొదలవుతుంది. మీకు కూడా పొడి దగ్గు సమస్య ఉంటే మరియు పొడి దగ్గు నుండి త్వరగా కోలుకోలేకపోతున్నట్టయితే పొడి దగ్గు నివారణకు కొన్ని హోమ్ రెమెడీస్ కొద్ది రోజుల పాటు ప్రయత్నించండి. పొడి దగ్గు అంటే ఏమిటి? జలుబు, దగ్గు ఆరోగ్యానికి చాలా హానికరమైనవి. ఎందుకంటే ఇది రక్షణాత్మక వ్యవస్థ వలె పనిచేస్తుంది. మీకు జలుబు మరియు దగ్గు ఉన్నప్పుడు కఫం, పొగ, దుమ్ము, కణాలు, ధూళి మొదలైనవి మీ వాయు మార్గాల నుండి క్లియర్ చేయబడతాయి. అవును, ఎక్కువసేపు దగ్గును విస్మరించడం కూడా మంచిది కాదు. పొడి దగ్గులో కఫం చాలా తక్కువ. ఇది ఛాతీ మరియు గొంతులో మంటను కలిగిస్తుంది. మీకు 2-3 వారాల పాటు నిరంతర కఫం లేదా పొడి దగ్గు బాధిస్తుంటే అప్పుడు వైద్యున్ని సందర్శించండి. నిపుణుల అభిప్రాయం ప్రకారం పొడి దగ్గును చాలా కాలం విస్మరించడం అనేక ఇతర ఆరోగ్య సమస్యలకు కారణమవుతుంది. పొడి దగ్గు ప్రమాదం. మీరు పొడి దగ్గును ఎక్కువ రోజులు విస్మరిస్తే మీకు నాసిక అలర్జీలు, దీర్ఘకాలిక అబ్రాక్టివ్ పల్మనరీ డిజీజ్, టీబీ, ఆమ్లత్వం, ఉబ్బసం మొదలైనవి కూడా రావచ్చు. పొడి దగ్గుకు సాధారణ కారణాలు ఆస్తమా, గ్యాస్ట్రో ఎసోఫాగియల్ రిఫ్లక్స్ వ్యాధి, పోస్ట్నల్స్, బిందు మరియు కొన్ని రకాల వైరల్ ఇన్ఫెక్షన్లు. తులసి చిటికలో పొడి దగ్గును తొలగిస్తుంది. మీరు తులసి ఆకులతో పొడి దగ్గును కూడా వదిలించుకోవచ్చు. కొన్ని ఆకులను నీటిలో వేసి ఉడకబెట్టండి. మీకు కావాలంటే రాత్రి పడుకునే ముందు కొంచెం చక్కెర కలపండి లేదా తేనె కలిపి త్రాగాలి. ఇలా త్రాగడం వల్ల ఎక్కువ ప్రయోజనం ఉంటుంది. మీరు టీకి పుదీనా ఆకులను కూడా జోడించవచ్చు. నిమ్మ మరియు తేనె దగ్గు మరియు జలుబు సమయంలో శరీరానికి విటమిన్ సి పోషకాలు అవసరం. నిమ్మకాయలో విటమిన్ సి పుష్కలంగా ఉంటుంది. మీరు నిమ్మరసం, మంచినీరు మరియు తేనెతో కలిపితే దగ్గు త్వరగా నయమవుతుంది. తేనె త్వరగా విశ్రాంతి ఇస్తుంది. పొడి దగ్గు కోసం తేనె కూడా తగ్గిస్తుంది. తేనె లాలాజలాలను ఉత్పత్తి చేయడానికి లాలాజల గ్రంథులను ఎక్కువగా ప్రేరేపిస్తుంది. ఇది మీ గాలిని ద్రవంలా మార్చేస్తుంది. దీనివల్ల దగ్గు తగ్గుతుంది. తేనె ఆరోగ్యానికి చాలా మేలు చేస్తుంది. 1 చెంచా తేనెలో 1 చెంచా అల్లం మరియు దానిమ్మ రసం కలపండి. మీరు దీన్ని తాగితే పొడి దగ్గు 2-3 రోజుల్లో తగ్గుతుంది. అల్లం కూడా ఉపయోగపడుతుంది. పొడి దగ్గు నుండి ఉపశమనం పొందడానికి అల్లం కూడా ఉపయోగిస్తారు. జలుబు విషయంలో అల్లం టీ తాగడం ద్వారా ప్రజలు ఈ సమస్య నుండి ఉపశమనం పొందుతారు. పొడి దగ్గులో అల్లం తీసుకోవడం కఫం మరియు దగ్గు యొక్క తీవ్రతను తగ్గిస్తుంది. అల్లం ముక్కలను మెత్తగా దంచి లేదా పొడిగా తురుముకొని లేదా చిన్న ముక్కలుగా కట్ చేసుకోండి. 1 కప్పు నీటిలో వేసి గ్యాస్ మీద కొద్దిసేపు ఉడకబెట్టండి. రోజంతా ఈ నీటిని కొద్దిగా తాగండి. పొడి దగ్గును నయం చేయడానికి ఈ సిరప్ కంటే గొప్పది మరొకటి లేదు. లికోరెస్ వేర్లు రొమ్ము పడిసం లేదా ఛాతీలో కఫం తగ్గించే ఔషధం. సన్నగా ఉండే లికోరైస్ వేర్లతో తయారు చేసిన టీ తాగడం వల్ల వాయు మార్గాలను శాంతపరుస్తుంది. ఇందులో యాంటీ ఇన్ఫ్లమేటరీ లక్షణాలను కలిగి ఉంటుంది. ఇది దగ్గు వల్ల గొంతు మరియు ఛాతీ చికాకును తగ్గిస్తాయి. 1 కప్పు వెచ్చని నీటిలో 2 చెంచాల లికోట్రైస్ రూట్ పొడిని వేసి దీన్ని 15 నిమిషాలు ఉడకబెట్టండి. మీరు రోజంతా కొద్దిగా తాగితే దగ్గు తగ్గుతుంది. యాపిల్ సైడర్ వెనిగర్. యాపిల్ సైడర్ వెనిగర్ ఆరోగ్యానికి చాలా ఆరోగ్యకరమైనది. ఇది జీర్ణక్రియను మెరుగుపరుస్తుంది. పొడి దగ్గు సమస్య సరిగ్గా లేకపోతే 2 టీ స్పూన్ల యాపిల్ వెనిగర్ను గోరువెచ్చని నీటిలో కలపండి. దానికి 1 చెంచా తేనె కలపండి. రోజుకు 2-3 సార్లు త్రాగాలి. ఎండు ద్రాక్ష. 50 గ్రాముల ఎండు ద్రాక్ష 50 గ్రాముల బెల్లం నీటిలో ఉడకబెట్టండి. రోజు ఈ మిశ్రమాన్ని తీసుకుంటే పొడి దగ్గు త్వరగా నయమవుతుంది. పుదీనాలోని యాంటీ ఇన్ఫ్లమేటరీ గుణాలు పొడి దగ్గును మరియు సాధారణ దగ్గును నయం చేస్తుంది. మీరు వండే ఏ ఆహారంలోనైనా దీన్ని జోడించవచ్చు. పాలు, పసుపు, మిరియాలు. ఇది సులభ పరిహారం. పాలు మరియు పసుపు బాగా కలిపి త్రాగితే ఊపిరితిత్తుల్లో పేరుకుపోయిన కఫం తగ్గుతుంది. పొడి దగ్గు తగ్గుతుంది. జీలకర్ర మరియు ఫార్మ్ షుగర్. 10 గ్రాముల జీలకర్ర పొడికి 10 గ్రాముల ఫార్మ్ షుగర్ నీటిలో కలిపి ఉడికించి ఉదయం మరియు సాయంత్రం గోరువెచ్చని నీరు త్రాగటం వల్ల పొడి దగ్గు నుండి త్వరగా ఉపశమనం కలుగుతుంది.